미안해. 괜찮아. 전국적으로 다 까발려주고 나니까 오히려 편해. 빨개 벗고 국토 횡단하는 기분? 더 숨길 것도 없고 잴 것도 없고. 난 그냥 이 정도 수준의 여잔 거고. 사표 쓸까도 생각했는데. 여기서 그만두면 영영 회복하지 못할 거 같아서. 너는 이쁜 오해영. 나는 그냥 오해영. 영영 그렇게 남겨질 거 같아서. 한창 사춘기 때 너랑 비교 당하면서. 나 스스로. 못난 애라는 의식이 있었던 거 같아. 지금도 그렇고. 일러든 뭐라든. 너 있는 데서. 너 보면서. 극복해보려고. 넌 예나 지금이나. 참 훌훌 잘 털고 일어나. 내가? 학교 때도 그랬어. 곧 죽을 것처럼 숨 넘어가게 서럽게 울다가도. 어느 순간 보면 아무렇지도 않게 웃고 있고. 괜히 걱정해도 나만 민망해지게. 진짜로 나랑 술 한잔 안 할래? 나중에 마시자. 언제쯤? 나랑 언제쯤 마셔줄래? 언젠가. 갈게. 나 박덕영이랑 완전히 끝났어. 잘해봐. 벚는 내려 분야. 사자는 사르르 누가 내려요 사르른 그대 녹이죠 내 맘은 작고 귀여운 리듬이 선샤인 네 얼굴 흘리다 보면 오케이 정리 끝 오빠랑 혜영이 질려서 헤어진 것도 아니고 싫어서 헤어진 것도 아니고 둘 다 사랑하는데 아프게 헤어졌다는 거 난 그게 더 슬프다 난 이제 오빠한테 가장 아픈 사랑도 아니라는 거 다시 사랑할 수 없다면 오빠한테 가장 아픈 사랑으로라도 남고 싶었는데 사랑이 뭔데 뭔데 또 나심이 뛰네 뛰네 너의 달콤한 입술에 내 맘을 뽐내고 싶은데 드리머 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 드리머